ังគាត់មិនសិនថ្ងៃគាត់ហាយទៅទេទៅវិញមកយ៉ាងបងឆ្លាញ់បាទជួយលេខ2 Idora ឆ្លាញ់ក៏បានដែរបាទបានដល់ហំពីខេមូឌីកាប់សេរី Idora បាទអឺអត់មាន webcam ទេបាទហើយ capture card បាទព្រោះអីដបងដបងបាយបាទអត់មានសាយអ្នកកាំងចូលដៃមិនបាត់ណាអានណាគេណាគេអូបាទចាយចាយ capture card ហ្នឹងខ្វះ capture card ខ្ញុំកាន់ចូលបាយមានអ្នកចង់ donate capture card បាទក៏ដូចជាមិនសិនជាក់បាទអាច donate បានអានេះបាទចុយតែសិនជាក់តែតាមសិនជាក់ទុកត្រែនទុកត្រែនពេលធីមត្រែនឬក៏ live អីចឹងស្រួលដាក់ដាក់ក្នុង computer ហ្នឹងហ្មងហ្នឹងហើយក្តៅហ្មងមនុស្សចង់40លានអ្នកនៅក្រោយអឺពេលគេប្រមូលវាយមួយស្មានហ្នឹងគឺខ្ញុំនៅក្នុង stream ហ្នឹងដែរបាទចាក់អ្នកចង់វាយមួយស្មាតាក់តងជា gaming បានណា1v1 viewer បាទគាត់អត់ខានវាយមួយស្មាមើល viewer បាទជា gaming វាយអស់វងមួយស្មាបាទខ្ញុំមិនបានខំយកបាទសាវែកបាទហេរ៉ូនេះខ្ញុំសឹងបាទឲ្យទៅសេនេះហេរ៉ូនោះមិនចាំតើការចូលដែរពេលណាយ៉ាប្រែអានេះបាញ់ចេះប្រាប់ហើយឲ្យដើររត់ឈួតតែសាប់រ៉ាសាច់ដុំមែនតាស្គីននឹងលោយបាទណាស្គីននឹងលោយគេមែនអ្ហ៎គេនឹងស្អាតហ៎យើទៅស្អាតអឺអូរឺសេកៃសៃគូដាចូលមកខមមិនទេហ៎មែនតាមចូលមើលមិនចាំមីលីមែនងាប់ដែរមីលីមានមានអេបអេបាទណៃសរីមឺអូបើបេវៀតណាមមានអេអេមកចង់ដណេតអេបេវៀតណាមដណេតខ្ញុំខ្ញុំបាញ់ឲ្យតបានណាយ៉ាប្រូកាត់អេបអូរ៉ាឌីអូចុយមែនស្លូចុយមែនចាប់ហ្មងអេបអេចុយហេបេវៀតណាមឡាញ់ណាភេទក៏មិនបាយឡាបាយឡាបាយឡាហាងមករ៉ាឌីអូអាដាកាត់ផមទេគាត់ទៅពីរគាត់មិនកាសមកគាត់ឈ្មោះតៃអូអើអឺអឺអឺបីគាត់ដាច់បានអូ my god បាទ team work ខ្ញុំ slow slow ទេបាទក្រុមការងារខ្ញុំអីបាទអូនេះបាទចង់តែសិនជាបាទអាយអិនបោះប្រាយវានេះអ្នកនាងដើរទៅហ៎អូយបាយគួរអាប្រូប្រូណូអីឈ្មោះយ៉ាត់យ៉ាត់យ៉ាត់ប្រាំលេខហោមួយលេខធម្មតាមិនឆ្លងណាអើមកជួយសែមើលណាគ្នាអឺពីដរ៉ាញ់បាក់កមកដល់ហើយ Rise in 8ក៏ប្រូខ្ញុំភិនខមមិនហើយហ៎ចយមកមកកញ្ញុំមកប្រូបាទទៀតឆេអត់ហើយយ៉ាងតាលេខសៀចូលមកបើសិនមកបើអូអូអូបើបាទភេទតែដៃទៅអូរត់សេកៃសៃឈូតាឆាប់ទៅបាល់ហើយប្រហៀនហៅអឺប្រអខោប្រទើបានវិញហើយអើតើបានវិញហើយបានវិញហើយប្រូលេខមកតខលេខបានហើយបានជិះសែមកមកសែមអឺ ABA ឈ្មោះរ៉ាឌីឈីវ៉ាអូ my god ប្រូចាំងរស់18ខុននេះអត់បានវាយបងឆោលេងតែនិយាយលេងទៅប្រដាអូប្រូឌីមុនក៏សួរឃើញអត់អូមកអរគុណ boss មកតែដល់តោះអឺ net PC យកចាំរ៉ាស៊ី8 what the fuck GG បាត់ហើយមកអស់5មឡូលេងជួយឆែកអ្នកមួយបាទប្រដីក៏សួរអ
บ้าสามสัปดาห์ล้างพี่โปรดีมอนมาไอ้ยาบ้าคนโปรดีมอนมาแต่บ้านตอนนี้ไอ้เบบีไนท์นะจะจ้างก้องไม่ได้หรอบอลดีมอนจ้างก้องมาจ้างก้องเนี่ยเนียนลอยไปโจมการเนียนไม่ลอยไปโจมการติดไม่เกิดเดี๋ยวซาจงกาลไม่เตี้ยนบรัตเตอร์จังกาปัชรานะแบบเชิญช่วยแต่ช่วยจังหวะเลยช่วยเสียมวยเนี่ยแล้ววิโยนี่มาบังไหลคอมเตอร์อย่างนี้เบอร์นี่จังกาไปอยู่เพื่อนนั่นเองเนี่ยถูกตาไปให้แชมป์คอยบรัตเตอร์แล้วอ่าโอ้โหโปรโปรซีเม็ดบ้านว่ะอืมตอนนั้นเนี่ยเราอ่ะปัดน้องเลยปัดเองลีเดียกันทะเลโปรลีเลียสริแจ็คอืมซีเมาส์ด้วยป่ะเลือลักเซียบุ๋นน้องทำเท่าเซียบุ๋นหน้าทองเลยหน้าตั้งเตียนđã tất tiệt mình tịt tay còn đang muốn là đã cói rồi chuyện giặt cái này đấy đã tất ọt sờ ồ ba vậy đó con kháng là cái thằng hai tật ọt bà trời sờ sờ cái chạp ọt một tố bà bùa tịt nó cái dân xua khơi thì phát thờ anh toàn khơi nhỉ chẳng toàn lời chọc càng tịt nó đã đã lướt lên rồi khói bằng ấy mới bà cái nhóm mà nhớ bà thả em đây là lướt được ọt đi nèđại mà cái trời lơ đấy biết hạt tha cả sạch phố đâu bro nó à phố mất tha ác mất đến chú mất tha mìa ác mùi mơ ọt man rồi ha bro nay sao đừng nất ai nhóm đừng nất tam hà là khó bán ta unstoppable mơ bro chắc có toàn lê hai da mà kết đồn nết mà hai gái đi tích trốn tử đi protimon than nọtầm mấy gặp mình là ác xung phòng โอ้มีแดกไงมีแดกมีแดกตาบอกตาบอกโอ้ my god มาโปรจะไปมาไหนได้จังไหวเนี่ยจังยังบอกเลยจะชี้ยิ้มย้อไปเราเลยเราย้อเลยบอกพร้อมไหมเฮียจี้ช่วยที่ได้เฮียจี้อ่ะเฮ้ยยิ้มหมอยิ้มสาวแบกได้บ่เล่นหัวจังก็ตัดจอยันนะไอ้ฟรีดโร่นี่คือบ่ดังไอ้สมองมาให้นักข่าวเนี่ยจะกัดสไลด์มั้ยไหมเนี่ยไรก็ตาใบจำแม่เอาเบี้ยมามาชมไรดักมาปลาบานมีอะไรกันเนี่ยแล้วใบช่วยต้านไหมเจอเลยอยู่เบอร์อืมมาให้ประดอจังเล่นยังไงเนี่ยชัวร์ต้องหาเอางอปลาเอาตีของงอปแดงใส่เกล็ดเจอหนักแต่เนี่ยว่าใช่ไหม double kill ต้องทำงี้เลยนักโปรเบียร์น้องบ่าเบียร์น้องเล่นแต่ปั่นดังเต้แต่อาโดว่ะไอ้ยาไปกับเคียร์ต้องอัดโลดเรียกว่าเคียร์เบียร์ดัดอยู่ดัดไปบ้าไลฟ์เป็นเตี้ยอะไรอย่างเงี้ยบอลโจลแพดเด้อไอชกัดแรกสิบแปดแรกสิบแปดสงสารใบมวยเมาจังตุกบงแดงยังหลักคืนเนี่ยมาสปอร์ตเธอแค่ยังสามใบกันนั่งมวยมาไอแอ๊กมาไนช์วอนมาไอไนช์วอนไนช์วอนมาจีเบอร์โคตรแอ๊กมาดังในท็อปวอนของน้องที่เนี่ยต้องเอาคืนเนี่ยมาลอยฟอกเนี่ยแปะดาลอยผมบุญป้อนให้ทำไมลอยป้อนบุญป้อนมวยลอยทำแอมวะลอยบุญบุญป้อนเทียนะไม่คุ้มปีอะไรเนี่ยแปะมิดเกลโดนเน็ตแบบแคมมาจังไปย่าโดนมาเลือดแคมมาแคมมาย่าบ่าสนจะบานแคปชั่นคัทมุ่นหล่อแคปชั่นคัทบ่าได้ปะรู้พวกไอ้ตอมเบียนเนี่ยเอาแบบแคมเด้ตอมเบียนเนี่ยเอาแคปชั่นคัทเด้บ่าเล่นแคปชั่นคัทดูซับเบียร์สโลว์ให้อดกระดาษนั่งไงปะรู้อ่ะเราเตะบ่าเมียถอมเบอร์สั้นไหม
มันดัง old school yeah brother เดี๋ยวชี้ยกลายจะรับยกลายยกลายยกลายมาลายอัตเตอร์ลายตอนนั้นไงเออเอฟเอฟอ๋อเราบันทึกไปแล้วทางอันเมอร์เอฟเอฟมาที่ตัวซองแซ่บอ่ะย่าเพราะว่าเมอร์เอฟเอฟร่างตัวที่เป็นแอตเซ่ทายาทบักเมอร์บักตรงกลางเยอะจอยมาตรงกลางเยอะแอมเนี่ยบ้านนี้เกิดอะไรบ้านขนมปุ๊บฮะไอ้เนี่ยบักตรงกลางเกิดต้องอ้อบักนัดดังเหรอนี่ยอมมินไอซ์สามไว้บ่อยไหมโอ้ตระเรนตระเรนตระเรนคนโน้นแล้วมิสเนฮันชราแม่แม่จ้ะนั่งเงียบนั่งรับนั่งเงียบเงียบตัดเจ้าบ้าหายบ้ารับตอนใหญ่เนาะในปฏิเสธมันย่อยังหรอตบเยอะโจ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 อ้าวกดทุเดย์มันประเดิมช่วยได้มาทุเดย์มันมาแต่ปันเจ๊จังมาไม่ได้แค่จังมาดีไว้หน่อยหน่อยโอ้ my god bro โอ้มาออดไอออดไอโจเจ๊ให้ช็อตดันจมูกจมูกช็อตใช่ป่ะช่วยมาตีอะยากล้วนนะมาตีดักบัตสหายคนอีกไซอะมาเก็บเก็บกระไรป่ะอาจจะอาจเล่นทำโบว่ะจำตุสนะป่ะมีเนี่ยเอ็กซ์ปั่นดับเพลย์ได้บ่อัดเพลย์จ้างอัดเพลย์เบบี้ไนท์ซีซีประมาณไฟเทียนเทียวไป